มาหลาย เลยเถโรต๋นองอาจเจิด จากฟากฟ้า ตาวติงสาเหาะเหินลงมา ย่อจุมปูแก้ว กล่าวไขสานต๋ามนิทานอันพระเมตไตรยเจ้า หลั่งลงมา สั่งลงมาว่า จักจวนกั๋นหื้อตานฮักษาศีลภาวนา อย่าได้ขาดหื้อฟังธรรมจาติ เวสสันตราราช อันนับคาถา ปอปานมีตังจ้อตุงจู้ อันหลายหลากเครื่องพร้อมภาคนานา จึงจักได้หันหน้าพระเจ้าว่า จื้ออริยเมตไตรย มหาเถรเตพมาหลาย ใค่บอกแล้ว เจ้าจุมปูแก้ว เขาก็จื้นเจยบาน ขอนิมนต์ลูกศิษย์พระนักธรรมต๋นสักบาท คือนั่งธรรมาสน์แล้ว เตสนาธรรม สาธุ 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 อนุกัมปิมังปะชัง อาราธนังกะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา อะริยะเมตไตรโย โพธิสัตโต ติ ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ในเมื่อเตวบุตรเจ้าต๋นมีปริวารแสนนึ่งออกไปนั่งอยู่แล้ว ดังอั้นยามนั้นอันว่า พระอริยเมตไตรยโพธิสัตว์เจ้าก็เสด็จเข้ามาโดยรัศมีอันรุ่งเรืองไร้ใสงามมากนักหนา ยิ่งกว่าพระอาทิตย์ได้ปันดวงอันเจิดจ้า มีหมู่นางฟ้าและเตวบุตรตังหลายได้แสนโกฏิเป๋นบริวาร ก็เข้ามาสู่สถานตี้นั้นแล้ว ถือเอาเครื่องปู๋จา คือคันธมาลาดอกไม้ เปื้อจักมาไหว้มหาธาตุเจ้าจุลมณี กันเสด็จมาดีรอดแล้ว ท้าวหน่อแก้วก็สักการะปู๋จายังมหาธาตุเจ้า แล้วก็เข้าไปนั่งอยู่หนวันออกกั๋นแล้ว แห่งพระเกศแก้วจุลมณีก็มีอั้นแล เถโร ยามนั้นพระมหาเถรเตพมาลัยหันแล้วก็ถามต๋นแก้วอินตาว่า เตวบุตรต๋นนี้นาแม่นเป๋นอริยเมตไตรย พญาอินตาจึงไขตรัสต่อว่า ต๋นนี้แลแม่น เป๋นหน่อสัพพัญญูเข้ามาจู๋ตี้ใก้ เปื้อจักไหว้ปู๋จายังพระจุลมณีมหาธาตุต๋ามโอกาสมีมา พระมาลัยเจ้าจึงคอยจะถามข่าวกับต๋นเต๊าอินตาว่า เตวกัญญาหลายหลาก เตวบุตรหากเหลือหลาย อันญาติยังใหญ่เป๋นต๋ามาก่อนหน้าต๋ามหลังโพธิญาณ ประดับอลังก๋ารสะอาดวรรณาจาติ เปิงเป้าเตรียมย้อมข้าวจุผู้บุญใค่ฮู้ปางหลังว่าบุญสัง นาบุญสังนี้เล่าติดต๋ามไต่เต้าตวยมา ส่วนคุณอินตาจึงใค่จะกล่าวต้าน ว่าเมื่อนั้นอยู่ดันดาวปัทวี รักษาศีลดีแปดแท้ หื้อเสื้อผ้าเป๋นต้าน ตังอลังก๋ารเครื่องใจ๊ เตียนย่อมเลือกได้ของขาวดูเปิงเป้าสะอาด แล้วจึงประสาทโยตานบุญอันนั้นบันดาลส่งอยู่ จากตี้อยู่เมืองคน บังเกิดบนจั๊นฟ้ามาก่อนแน่ โพธิญาณมีอลังก๋ารสะอาด วรรณาจาติขาวงาม ยามนั้นมาเถรเจ้าคะนิงเล่าสงสัย จึงจะใค่ถามข่าวกับต๋นเต๊าอินตาว่า เตวกัญญาหลายหลาก เตวบุตรมากนำหน้ามาสู่ กำขวาตี้ใก้แห่งเจ้าบุญใหญ่โพธิญาณ ประดับอลังก๋ารสะอาด วรรณาจาติรุ่งเรืองหลายจุ คนดีใค่ฮู้ปางหลังว่านา เพราะนาบุญสังนั้นใส่มาสนองไว้ตวยต๋น ส่วนคุณสวรรค์จึงกล่าวว่า เมื่ออยู่ดาวปัทวี รักษาศีลดีแปดแท้ เสื้อผ้าเป๋นต้านกับบริวารเครื่องใจ๊ ย่อมเลือกได้ของเหลืองดูรุ่งเรืองผ่องแผ้ว ยกยื่นแล้วต้านไปกันดับใจ๋ก้อยกลาด และจากจาติเป๋นคนจึงได้เอาต๋นมาเกิดในจั๊นฟ้าเลิศ ตุจินดามาอยู่กำขวาแห่งพระอริยเมตไตรนี้แลนา ยามนั้นพระมาลัยต๋นแก้วได้ยินแล้วแห่งกำอินตา จึงจะถามแถมเล่าว่า เตวดาเจ้ามีหลายหลาก เตวบุตรมากเหลือหลาย ฝูงญาติยายยังย้ายมาสู่กำซ้ายแห่งหน่อพุทธา มีอาภรณะเสื้อผ้า งามเจยใจ๋จ๊าเปิงแปง เตียนย้อมสีแดงจุผู้ บุญดีใค่ฮู้ปางหลังว่านาบุญสังแต่เล่า ติดไต่เต้าตวยมาว่าอั้น เมื่อนั้นคุณอินตาเจ้าฟ้าจึงไหว้แน่เจียรจาว่า ดูรามหาเถรเจ้า เมื่อเขาอยู่ดาวปัทวีลุ่มฟ้า ได้หื้อเสื้อผ้าเป๋นต้านกับตังบริวารเครื่องใจ๊ เตียนย้อมใจ๋ของใจ๋เอาของแดงเขายอแยงละขอด ยื้อยอยืนตอดเตต้าน บุญอันนั้นบันดาลหื้อมาเกิด ในจั๊นฟ้าเลิศตุจินดา จุ่งจิ่งมีผู้สาเครื่องใจ๊แดงเสี้ยงไขว่จุต๋น บ่หื้อหนยังย้ายจากกำซ้ายหน่อโพธิญาณนี้แล โสเถโร ยามนั้นมหาเตปะมาลัย จุ่งจะไขว่าตี้ว่าเตวดีเตวดามีหลายหลาก เตวบุตรมากนำหน้าตวยกั๋นมาเป๋นหมู่ หันแห่อยู่ไปหลังแห่งหน่อพุทธังตี้ไว้ประดับเครื่องใจ๊นั้นนา นีละเขียวงามต๋าจุ บุญใค่ฮู้ปางหลังว่านา เพราะนาบุญสังแต่ใสมาสนองไขว่ตวยต๋น ยามนั้นคุณสวรรค์เจ้าฟ้าจึงไหว้แน่เจียรจา ว่าเป๋นมนุษย์สาเมืองคนลุ่มใต้ รักษาศีลไว้ดีงาม ศรัทธาต๋ามบ่หย่อน ได้หื้อผ้าผ่อนเป๋นต้านกับตัง บริขารเครื่องใจ๊ ย่อมเลือกได้แต่ของเขียว ใจ๋บ่เหนียวทะนี มีใจ๋กุ้ยต้านไปกันดับใจ๋กาด ต๋า ดังกระต่ายน้อยสามัญ มันมีใจ๋หันใค่ฮู้ จึงแล่นไปสู่กงกา จึงเอาสองขาอันสั้นหวังจัก หวังยังดันหวังใส่สองขา ลือจักไปลอดห้องเถิงพื้นต๊องนาตี บ่หล่อนจักมีอย่างใด ในอันนึ่งนั้นใจ๊กำอุปมา คือดังจ๊างตั๋วมีต๋าอันบอด แอ่วละสอดดงตัน บ่อาจจักผันขึ้นลอดเถิงจิตยอดดอยผา อุปมาดังพระต๋นพระเจิดไป ลุนเจ้าได้เกิดหลายจาติ มีแม่กระตำบุญนานาหลายหลาก บารมีหากนำนาบำเพ็งมาเมินมาก จักอัดอั้นนับได้หากแต๊นักได้ 16 อสงไขยไปแสนโกฏิ เมินแต่โสดดีหลี ส่วนบารมีน้อยใหญ่ ก็มวลละมวลไขว่จุหการ นั้นว่ามหาตานสิ่งก็มวลละมวลยิ่งจุอันอัน ได้โยโยปันเสื้อผ้าตั้งจ๊างม้างัวควายเงินคำไหล บ่ไหวจกใจ๋ให้เป๋นตานไป ลูกเตรียมใจ๋ละขอด ก็สละตอดเตตาน เมียจังคันจื้นจอย ก็สละป่อยตานไปโดยศรัทธา สายฝ่ายเอื้อ จึงสละเลือดเนื้อกายา ตังหูต๋าต๋าปอด เต้าสละตอดเตตาน โดยใจ๋บานผ่องแผ้ว สละจีวิตแล้วตานไป บ่อาจจะใค่กล่าวอ้าง บารมีเจ้ากว้างนำนา บ่อาจสามารถหากล่าวอ้าง แห่งคุณโนโพธิสัตว์บุญกว้าง หื้อเสี้ยงไขว่ต๋ามมี บัดนี้พระอริยเมตไตรเป๋นเจ้าบารมีมากเต้า ต๋นบุญบารมีคุณแก่แล้ว จักทานังแตนแก้วทะลัดพญาไปนานี้แลนา ในกาละยามนั้นหมอพระอริยเมตไตรก็เสด็จไปบ่จ๊า นั่งส่องหน้ากองต๋าแห่งมหาเตปะมาลัยเจ้า นบน้อมเข้า นบน้อมเข้าจะถามว่าแด่แต่เจ้าสินงามไลแล เจ้าลูกแต่แดนใดจักไปตี้ไหน จึงมารอดนี้จุ่งกล่าวจี้ต๋ามมีว่าอั้น เทโล เมื่อนั้นมหาเถรเตปะมาลัยจึงไขกำไปเจียรจาว่า ดูรา มหาราชต๋นองอาจยังแค้นทรงสมภารหลายหลากเหล่านี้มาจากจุมปู เปื้อมาดูน้อมไหว้ยังธาตุใหญ่จุลมณี ทัดยามนี้มารอดจึงได้หันเจ้ายอด ยามนั้นพระอริยเมตไตรโพธิสัตว์เจ้าจึงตรัสเล่าปู๋จาในเมืองมนุษย์สาลุ่มไตรจุผู้น้อยใหญ่ยิ่งใจ๋ มีหลวงหลายมวลหมู่เขาเอากั๋นอยู่ฉันใด พระมาลัยเป๋นเจ้าจึงตอบเขากำไปว่า มนุษย์สาคนในลุ่มฟ้า อยู่เหนือหน้าปฐวี พ่องมั่งมีหลายหลาก พ่องตุ๊กข์ยากอนาถา ลางพ่องปะละบาปไว้ ลางพ่องเตียวไต่ต๋ามท้องโซ่ คนสุขนำแต๊มีน้อย คนต่ำก้อยมีหลาย คนยิ่งใจ๋โลกไต พ่องลูกผีไหลกาลี พ่องลูกงามดีใจ๋จ๊า มีพร้อมหน้านานากั๋นว่า มหาเถรเตปะมาลัยมีกำไขบอกกล่าวแล้ว ส่วนต๋นหน่อแก้วพุทธาคือหน่อวงศา อริยเมตไตรจึงจะไขถามแถมเล่าว่า คนหนุ่มเฒ่ายิ่งใจ๋อัน คงคว้ายตางบาปใจ๋กะหยาบตาลุน หรือว่ามีใจ๋บุญแผ่กว้าง ขอกล่าวอ้างไขจ๋าพ่องเต๊อะว่าอั้น เมื่อนั้นมหาเถรเจ้าจึงตรัสเล่าจะไขว่า พ่องมีใจ๋ผ่องแผ้ว สร้างบุญแล้วหลายประก๋าน พ่องใจ๋หาญฮึกหยาบ กระตำบาปตะลุน คนใจ๋บุญมีน้อย คนใจ๋ถ่อยมีหลาย ถัดนั้นไปแถมเล่าหนอ พระปุทธาเป๋นเจ้า จึงบอกถามเล่าตวยไปว่า บุญอันใดนั้นไซร้ อันหมู่น้อยใหญ่ญิงจาย ได้ขงขวายมากกว้าง ติดสืบสร้างตวยมา คนนานาน้อยใหญ่ เขาผาถนาไว้เป๋นจั่นใด จุ่งเตสนาไขบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นมหาเถรเจ้าจึงจะบอกเล่า ต๋ามมีว่าคนปัทวีลุ่มใต้ กระตำบุญไว้มากกว้าง ต๋ามใฝ่อ้างเจตนา พ่องสร้างมรรคาตังใต้ ปลูกต้นไม้เป๋นตาน สร้างวิหารอาวาส ละบาทกุฏิ วัตถุมียกยื่น โดยใจ๋จื้นเจยบาน พ่องหื้อตานข้าวน้ำ วัตถุพร้อมของกิ๋น พ่องรักษาศีลใจ๋ใจ๋ คนลุ่มใต้ญิงจาย กระตำบุญนาหลายต่างๆ ต๋ามใฝ่อ้างศรัทธา ต่างปรารถนาของเจ้า ว่าเมื่อต๋นเจ้าอริยเมตไตรย จักลงไปเป๋นพระโปรดโลก หื้อป๊นจากตุ๊กข์โศกจังขี ขอนะบุญมีอยู่ใก้ และน้อมไว้ฟังธรรม มีนาน้อมน้อยใหญ่ เขาผาถนาไว้สันเดียวก็มีแล ยามนั้นต๋นแก้วอริยเมตไตรยก็มีหัวใจ๋จื้นจ้อย จึงกล่าวถ้อยไขกำว่าคน ว่าแม่นคนนั้นน้อมน้อยใหญ่ ผาถนาใค่เถิงต๋น มักใค่หันยังต๋นข้าในว่า เมื่อหน้าไปลูน จุ่งหื้อเขากระตำบุญวิเศษต๋ามน้องเหตุ ดังข้าไขกำ จุ่งหื้อตั้งใจ๋ฟังธรรม มหาจาติเวสสันตราจาตกะ จุ่งย่อยกฟังหื้อได้วันนึ่งไขว่สุดปาย โดยเครื่องตังหลายต๋ามนี้ คือผะตีบปันดวง ดอกบัวหลวงและดอกบาน วางเป๋นตานจังจังก่อน ตั๋วผักตบซ้อนอย่าหื้อผ่อน วางเป๋นบ่อนเป๋นกอง ดอกก๋านสะลองหอมยิ่ง แต่ละสิ่งหื้อปอปัน เอาใส่ขันเหนือขันตั้งไว้เตียนย่อยใหญ่ โตยจอมจ้อถุงล้อมลายหลาก ปันนึ่งหากเป๋นทลาแล้ว รีบแต่งยาแต่งดาผ้าผ่อน เข้าปันก้อนดีงาม ลำดับต๋ามคบไขว่มาน้อมไหว้ปู๋จาแล้ว จึงปากั๋นฟังธรรมเตสน์ ยังธรรมมหาเวสสันดรอันบวรนั้น ละคาถามากเถิงปาน จุ่งเอากั๋นนั่งคืนกับวันนึ่งใส่ หื้อเหมือนเมียนควายสุดปาย ยามเมื่อคนตังหลายน้อยใหญ่กระตำตนได้ต๋ามธรรม เป๋นดังกำเล่ากล่าว หื้อลูกข่าวขี้แยเตียงจักสมปรารถนาใฝ่ฮอย บ่ก๋านก้อยแปรผันก็จักหันตั๋วข้า ผู้จื้อว่าอริยเมตไตรจักลง ไปเป๋นพระโปรดโลกไปล้นจะแล ส่วนว่าฝูงคนใจ๋หยาบก๋านตำบาปนั้นน้อม คืออนันตวิริยกรรมมาสิ่งเป๋นกรรมหนักยิ่งเหลือหลาย บ่สมหมายได้พราก ป๊นเสียจากอเวจี คนมิจฉาทิฏฐิมืดบอด บ่แจ้งสอดต๋ามธรรม คนมัวดำหาดหาว อยู่ประมาทตังบุญ คนตะลนหยาบจ๊ากระตำบาปกาหลวงหลาย ฝูงหญิงจายนั้นใส่จักบ่อนได้เตรียมตอน บ่อาจจักหันยังข้า จื้อว่าพระอริยเมตไตร ต๋นจักลงไปสู่โลกหน้า เมื่อไปหน้า จะเล่นนา พระมหาเตปะมาลัยจึงกั๋นไขปุจฉาว่า ดูรามหาราชเจ้าต๋นประเสริฐ ต้านจกลงไปเกิดเป๋นสัพพัญญู สั่งสอนคนจุมปูลุ่มใต้ พร้อมเสี้ยงไขว่อินทร์พรหมทั่วตังกรม แหล่งลาเมินนักกว่าเมื่อใดนั้นจา เมื่อนั้นหนอพระอริยะเมตไตร จึงจะไขตอบถ้อยว่า เมื่อพระยอดซอยโกตมะศาสดาตั้งศาสนาเมียดไว้ ได้ 5,000 ปี๋ไขว่เป๋นทลา ยามนั้นเมื่อศาสนาสุดท้อย คนจักถอยแนะนำใจ๋มัวดำมืดบอด บ่กึ๊ดรอดตางบุญ ปากั๋นหนุนตางบาป ก๋านฮึกหยาบปาลา บ่ตี้ขาเตี้ยงม่อน อายุหากสั้นปันต๋าย คนยิ่งใจ๋หลายแหล่ บ่ฮู้จักป้อแม่วงศา บ่ฮู้จักญาติกาปี้น้อง จักอยู่ร่วมห้องจอมกั๋น อยู่โศกสนั่นสมสู่เหมือนดังหมู หมูเล็บหมา ก๋าละยามนั้นนามาไขว่คนลุ่มใต้ยิ่งใจ๋ อายุบ่หลายเตี้ยงม่อน จักหมิ่นสั้นต้อยลง 100 ปี๋ปงเป๋นขนาด แล้วจักก้อยกาดลงมา 90 วัสสาแถมเล่า บ่ตั้งอยู่ตี้เก่า ฉันนี้ 80 ปี๋ลงมาเป๋นคัน 70 ปี๋สั้นลงมา เถิง 10 วัสสาเป๋นเขต จักเกิดเปิดอาเปตล่วงหลาย คนยิ่งใจ๋โลกต้อย จักอายุได้ 5 ปี๋ก็จักมีลูกน้อยบุตรา ก๋าละยามนั้นนามาไขว่ คนน้อยใหญ่หันกั๋น ต๋ามดงดอนเถื่อน ท้องต๋ามเขตท้องเก๋งหา ต๋ามมักกะตังใต้ ต๋ามริมน้ำใหญ่วังซอย คนจักใส่ใจ๋สอดฮู้ว่าเป๋นหมูกวางซ้าย เป๋นงัวควายเป็ดไก่ จักเลย ก็จักเลยไล่ตี้กั๋น มือก็พันหาค้อน ตั้งหมู่ก้อนหินผา วัตถุนานานั้นไส้ ก็จักได้เกิดได้สะพาน ก๋ายเป๋นมีดพร้าฟัน ออกดาบเข้ารบปราบฟันกั๋น ตุ๊กข์คืนวันบ่เหือด ร้อนไหม้เดือดหมองผ่าน หาตี้สำราญบ่ได้ ความร้อนพับไขว่พระสุธา ยามนั้นคนยิ่งใจ๋นั้นนา ลังพองอันฮู้ส่องสัญญา ก็จักละเกหาเรือนต๋น เล่นเล่ล้นฟั่งฟ้าวเข้าสู่ดาวดงไพร หนีตั๋วก๋อยจากหมู่ไปลี้ซ่อนอยู่ดงนา อยู่ต๋ามเกหาเถื่อนท้อง ไก๋จากห้องเมืองคน กั๋นโกลาหลไหม้เดือด ก๋ายแห้งเหือดไก๋กา คือว่าคนปาลาอยากจะได้เข็ญฆ่ากั๋นต๋าย หื้อฉิบหายวายวอด บ่เหลือรอดคนใด ส่วนฝูงคนไปอยู่ป่า ก็จักกว่าคืนมาสู่เกหาตี้เก่า คะนิงเล่าเล็งป้อน ก็จักเอากั๋นมวลหมู่ ตั้งต๋นอยู่ต๋ามธรรม บ่มีคนมัวดำ ก้าอยากจักเว้นจากบาปจังไร ตะโต ปะลัง ถัดนั้นไป ไปหน้าคนลุ่มฟ้ายิ่งใจ๋ อายุจักหลายยิ่งขึ้น ตั้งแต่ปื๊น 10 ปี๋ จ๋ำเริญดีหลายแล อายุป้อแม่ 10 วัสสา 10 วัสสา ลูกเกิดมาไปหลัง อายุลูกกว่าเถิง 20 สืบแนวแนวต่อเต้า อายุลูกเต้ายืนหลาย 200 ปี๋ไป เป๋นขนาดบ่ได้ กาดกะก้อยลำดับไป ใจ๋ใจ๋ต่อเต้าได้ 1,000 ปี๋ เกิดลูกมีมาแถมเล่า อายุยืนกว่าเก่า 2,000 ลำดับกั๋นไป ใจ๋ใจ๋ต่อเต้าได้ 10,000 วัสสา เขาบ่ลาละพรากเว้นเสียจากกองธรรม บุญจักนำส่งอยู่ หื้อตั้งอยู่เมินนาน มีลูกหลานหลาย ไปหน้า อายุยืนกว่าสองสาม ลำดับต๋ามบ่ขาดเถิงขนาดแสนปี๋ ยังจ๋ำเริญดียิ่งยศ เถิงตื้อโกฏิอสงไขย ยามนั้นคนญิงใจ๋โลกใต้ อายุได้อสงไขยยะถา และมีในกาละเมื่อใดดั่งอั้น ตะตา ในกาละยามนั้น คนโลกใต้ญิงใจ๋จักบ่ได้หันคนหน้าต๋าย และคนเฒ่า เหตุอายุมากเต้านำนา ยามนั้นเขาจักละสาประมาท บ่กึ๊ดขวาตางธรรม อายุนั้นนำแต่ก่อนก็จักสั้นผ่อนลงมา ก้อยกากาละลงจากอสงไขยยิ่งยศ ลงเป๋นตื้อโกฏิวัสสา ถอยลงมาใจ๋ใจ๋ ลงรอดไขว้แสนปี๋ คนโลกีมวลหมู่ก็ยังบ่คะลุคะนิ่งใน ยังมีใจ๋ประมาท อายุซ้ำก้อยกาดลงมา 90,000 วัสสา แถมเล่าบ่เหมือนเก่าสันดี ลงมา 80,000 ปี๋ เป๋นคันตั้งอยู่หั้นเป๋นทรา ตะตา ในกาละยามนั้นคนในจุมปูมวลหมู่ก็จักอยู่เจยบ้าน หาโจรมันบ่ได้ ฝนตกไฟเติงตัน 15 วัน และเตื้อบ้านเมืองเลื่อเหลืองลอย ติดกั๋นไปเป๋นต้า แม่ไก่ล่าเติงกั๋น จุมหมู่พวงปันดอกไม้ มีพร้อมไขว้หลายสี พงบันดีคำเจ้า หอมตั๋วเต้าอันนา แผ่นประสุทธาโลกลา เลี่ยนดั่งหน้ากองจ้อย สายน้ำไหลขึ้นล่องไปลอดห้องแดนไก๋ สายนึ่งไหลปอกขึ้นหันลอดปื้นดินทราย จุมคนหลายน้อยใหญ่บ่ห่อนได้กระตำก๋าน ข้าวเปือกก๋ายเป๋นข้าวสารวิเศษ เกิดสิไขว้เขตแดนดิน ของควรกิ๋นควรใจ๊ มีบ่หลายถมนา หากเกิดมีมาหลายหลาก ต๋ามใจ๋หากคันละนิ่ง ฝูงหมู่ญิงแม่อ่อนได้ต่อต๋ามผ้าและลำสอดแสว งามเลิศแล้วสุขุมาน เกิดในสถานต้นไม้ มีไต้ มีจื้อได้ว่าต้นกัปปะลุคา ของนานาหลายหลาก ต๋ามใจ๋หากประสงค์ ย่อมตกลงตี้ใก้ สมใจ๋ใฝ่จุอันอัน ก็มีแลนา ปะหุจนะ คนเกิดมาปางนั้นไส้ จักได้เสวยของติ๊บไขว้ ญิงจายรูปงามหลาย องอาจวรรณวิลาส จุคนคนพับตั๋วสากลโลกไต้ บ่มีคนใบ้มาเวน คนมีตี๋นปูดขาด คนเป๋นพยาธิหูตัน คนต๋าบ่หันมืดบอด คนหลังขอดหลังคอ คนมืองอ ผางหลายยกย่างใหญ่สะเลวำ คนอธรรมบาปคนก็บ่ห่อนจักมี ตั๋วปันทวีแผ่นลา คนตั๋วฟ้าญิงจาย โศกบานนา โศกบานนา หลายจื้นโศกกับตั๋วกู้ภัย มันญิงบ่ผันกะพา เล่นจู๋จากหัวต๋นใจ๋ บ่หนอิ่มก๋าย บ่โลดไหนเมียแป๋ง คำเจ้าแฝงอยู่ไก๋ บ่หล่อนไม้เครื่องก้า คนนำหน้าหลายหลาก บ่มีกำปากจ๋าเถียง บ่มีเสียงหาเท้า ในเขตดาวแดนเมืองนั้นแลนา เหตุว่ามนุษย์สัตว์น้อยใหญ่เสวยของติ๊บไขว้ญิงจาย สัตว์ตังหลายแต่เก่าเป๋นข้าศึกเก่าเดิมมา จักมีเมตต๋ามวลหมู่ พร้อมหน้าอยู่จอมก่อน ราชสีห์ผันปากกว้าง กับหมู่จ๊างปองปายปองปนหลายไต่เต้า กับงูเห่าดงดอน แมวกับหนูนอนกั๋นเป๋นกู้ นกเก๊าอยู่กับก๋า คดนำหน้าบ่พา อยู่กับนาคแป๋งฟัน งูเหล็งหัน เขียดน้อยใจ๋อ่วงห้อย พญาสัตว์นานาน้อยใหญ่ มีไมตรีใค่เสมอกั๋น โจ้เขินหวานใจ๋ใจ๋ บ่หลอนไม้เครื่องกากาละ ยามนั้นนา ยามนั้นนา มาลอด ก็จักไก๋จอดเติงตัน ข้าจักผันลงไปเกิดในเมืองผะเสริฐจุมปู เป๋นพระสัพพัญญูผันแผ้ว นั่งแต้นแก้วเตสนา จักนำสัตตามวลหมู่เตียวเข้าสู่เนรปาน บ่อย่าจะเล็ดนา อริยเมตไตรโย โพธิสัตโต ส่วนพระอริยเมตไตรเจ้าจักวรรณนาเล่า ยังปารมีบัวละมวลดี คบคว้ายหากต๋นหากได้ บำเพ็งมาจึงจักจาตันเล่า กับมหาเถรเจ้าเตปะมาลัยว่า ข้าแด่เจ้าสินใสผ่องแผ้ว อันว่าปารมีแก้วเจียงคาน 30 ประก๋าน ควบค่อยข้าจักได้บำเพ็งมาเมินนำนาหลายหลาก 16 อสงไขยหากเป๋นมา ยังมีมากหลายแสนมหากัป เป๋นประมาณได้หื้อต้านจุสิ่งล้วนถ้วนยิ่งนำนา เหตุดังอั้นเมื่อยามข้าจักลง มาสู่ลุ่มฟ้าเป๋นพระโลกราสัพพัญญู คนในจุมปูหนุ่มเฒ่า ยิ่งมากเต้าล่วงหลาย ข้าก็มีใจ๋จมจื้นยินดี ได้ขัดสีสะอาดยิ่งผาสาทเตตาน ด้วยสมภารอันนั้นไซร้ ยามเมื่อข้าได้เป๋นพระสัพพัญญู คนในจุมปูน้อยใหญ่ จึงบ่ยากไร้ขี้หมอง สมบัติกองหลายหลากต๋ามใจ๋หากปรารถนา ข้ามีศรัทธาจมจื้น ยามเมื่อจักยื่นยอตานยังโภชนาหารเสื้อผ้า พร้อมถ้วนหน้าหมู่ปัจจัย ข้าขัดสีไขอาบน้ำไขว้เสี้ยง ไขว้เสี้ยง สำอินทรีย์แป๋งใจ๋ดีผ่องแผ้ว ดาแต่งแล้วยอตาน ย้อนสมภารนั้นโสด เมื่อยามข้าเป๋นพระโพธิโลกา คนนานาน้อยใหญ่ นี้จึงความใค่สมสายยาจกหลายมาลอด ข้าก็จะออกตอดเตตานยังโภชนาหารข้าวน้ำ วัตถุพร้อมต๋ามมี บ่มีวจีจุร้าย บ่ว่ากำร้ายสามัญ โดยสมภารอันนั้นไซร้ เมื่อข้าได้ถลอดพญา จึงบ่มีคนประหลาดปอย คนลวกค่อยจุยิ่งใจ๋แลนา ประก๋านนึ่ง ยามเมื่อคนผ่านมาสู่ออกปากอู้จักค่อย เข้าของอันใดน้อยใหญ่ข้าละไว้ จึงตานไปโดยใจ๋ใสจื้นจ่อย ต๋ามตันถ้อยคนผ่าน โดยสมภารอันนั้นไซร้ เมื่อข้าได้เป๋นสัพพัญญู คนในจุมปูพับจอด จักบ่มีคนต๋าบอดหูตัน ดังข้าค่อยป๋อนบอกกล่าว ฮู้ข่าวต๋ามนี้ ขอพระต๋นสิ้นดีบุญกว้าง จุมนำไปกล่าวอ้าง ใค่จะหื้อหมู่มนุษย์น้อยใหญ่ หื้อเขาได้ฮู้ค่อยจุกิ่งคนเด็ดเตอ ว่าอั้นยามนั้นหนอ อริยเมตไตรจึงยกมือไหว้อภิวาทยังพระธาตุจุลมณี และประทักษิณดีสามครั้ง แล้วก็สั่งอำลายังมหาเถรเตปะมาลัยเสด็จไปสู่จั๊นฟ้าในแหล่งราชตุสิดา เป๋นอาวาสตี้อยู่แห่งต๋นก็มีแลนา ส่วนว่า พระมหาเถรเตปะมาลัยก็รีบขึ้นมาไว บ่จ๊ารีบปอกหน้าขึ้นหนมาสู่เมืองคนลุ่มใต้ เจ้าก็รอดได้เร็วไวแล้ว จึงไขกำกล่าวฝูงหมู่ท้าวเฒ่าหญิงจาย ต๋ามดังอันต๋นได้ฟังปริยายมาจุ อาก๋านก็มีวันนั้นแล ส่วนอันว่าคนญิงจายตังหลายน้อยใหญ่ เขามีใจ๋จมจื้นปีติตื่นยินดี กั๋นว่าเดือนและปี๋มารอด เขาก็บ่ละตอดไปหลัง จึงจวนกั๋นตั้งและฟังธรรมบ่ขาด ยังมหาเวสสันตรจาติเรื่องลอย หื้อคือพระเวสสันดรใจ๋บ่เศร้า ตังหนุ่มเฒ่าญิงจาย ก่อนจุติต๋าย ก็พรากเอาต๋นละจากเมืองคน จึงเอาต๋นไปเกิดในจั๊นฟ้าเลิศไปบนก็มีแล ทะเลโตเป ส่วนอันว่าจายเข็ญใจ๋หนุ่มเนา อันอยู่เจียงเฒ่ามารดา อันอยู่เลี้ยงเฒ่ามารดา มีศรัทธาหลายแหล่ อันเตียวมาแต่สะบักบุคคลนี้ ได้เอาดอกบัวดีแปดดอก อันพงบางอามออกบ่เศร้า ไปหนอเจ้าเทพะมาลัย โดยสม โดยบุญสมภารอันใดนั้นไซร้ จึงมาจูจ้วยใก้ตวยตาน กันดาพันนะ มวยความนา ก็เอาต๋นไปเกิดจั๊นฟ้าตะวะติงสา มีนางกัญญาหลายหลากแสน นึกหากเป๋นปริวารอยู่สุขสำราญบ่ขาด ในปราสาทดอกนิลุบล อันใหญ่ต๋นเตียวตอง จักไปสู่ห้องแดนใด ดอกงามใสหอมหื่นก็ผด ออกมาลอบพื้นป่าตา กิ๋นกันทานั้นใสหอมตะละลอบไขว่ตะวะติงสา ส่วนต๋นอินตายศแย้ว ต๋นผาบดาวคงสวรรค์ ได้เล็งหันยินหลากอิง ออกปากจะถามว่าดอกอุบลงามบ่เศร้า มามากเต้านำนา ผดออกมาบ่ขาดตวยต๋ามบาท เมื่อยามปอยหอมเอาใจ๋บ่ผ่อน แต่เมื่อจากก่อนไปลอง ต้านกระตำบุญสองมากกว้าง ขอจุ่งอ้างกล่าวอ้างคอย ป่อนแด่เต๊อะยามนั้น เทวบุตรต๋นนั้นจึงกล่าวบอก ฮู้ข่าวจุอันอัน อินตาขุนสวรรค์ ฮู้แล้วมีใจ๋ผ่องแผ้วยินดี โดยปีติมีละมอก อิงเอานิลุบล จึงเอานิลุบลละดอกบัวเขียวเสด็จไปเร็วไววาวาด เปื้อเอาปู๋จาพระธาตุจุลมณี ก็มีวันนั้นแล ตุมเห ภวันตา สู่ต้านตังหลายมวลหมู่ อันนั่งอยู่นำหน้า จุ่งปากั๋นจ๋ำจื้อไว้ หื้อเป๋นไม้ใต้สองตังเตียว จุ่งรีบเร็วก่อสร้าง นาบุญอ้างสามประก๋าน หื้อต้านใจ๋ใจ๋ฮักษาศีลไว้กับตั๋ว อย่ามัวเมามืดเศร้า ทุกค่ำเจ๊าภาวนา บุญจักปาหื้อได้ยังสุขพร้อมไขว่สามประก๋าน มีมหาเนรปานเป๋นตี้แล้ว ในสำนักพระต๋นแก้ว จื้อว่าอริยเมตไตร ต๋นเรื่องไร้ล้ำเลิศ อันจักลงมาเกิดภายหน้านี้ บ่อย่าจะเล่นนา นิทธิตัง ขีญาสังวรณาวิเศษ จะห้องเหตุตุติยมาลอยไป ก็บังคมสมเร็จเสด็จ หันตะมะยัง สาธุกะลัง กะโรมาเส สาธุ สา